우리 오시장님들 반갑습니다. 사랑합니다, 형님들. 기분 좋게 하루를 시작해봅시다, 형님들. 비가 오고 그랬어, 나 생각이 나서 그랬어. 무거운 수행중 형님 보고 싶어. 내가 덩배 실력으로 누굴 가르칠 만한, 강의를 할 만한 실력이 안 되는데. 나 개탄으로 한번 강의 한번 해줘야겠다. 오늘 강의할 거는 노심커 편, 그리고 프리리그 편. 그렇게 두 개만 강의해 주겠습니다. 노심커와 프리리그 편. 자, 프리리그가 뭐냐? 자유로운 리그예요, 자유로운 리그. 그 말은 뭐냐? 싱커가 먼저 떨어지고 자유롭게 낙하되는 웜. 천천히 낙하되는 웜. 이거를 다시 말해서 프리리그라고 해요. 자, 싱커는 고정이 안 됐어요. 싱커 먼저 끼고, 그 다음에 고정을 안 한 상태로 그 웜을, 바늘을 껴요. 그 다음에 웜을 이렇게. 웜은 그냥 아무렇게 껴도 상관없어요, 솔직히. 제가 보기에는 웜은 아무렇게 그냥 내키는 대로 끼세요, 그냥. 냄새. 이거는 파요에 파내고 있는 콩크로우. 냄새를 맡아보면은 옥수수 향이 굉장히 많이 납니다. 채비는 어느 정도 우리 형님들도 할 수 있을 거라고 생각합니다. 프리지그 채비는. 뽕돌은 자기 취향에 맞게 쓰세요. 너무 무겁지도 않게, 너무 가볍지도 않게. 그 다음에 똑같이 캐스팅해요. 다 캐스팅했다. 그러면은 여윳줄, 여기는 딥낚시기 때문에 여윳줄을 살짝 주고 가만히 놔둬요. 그냥 던졌죠? 착수가 돼요. 그러면 좀 기다려요. 싱커가 먼저 착수하고, 아까도 말했듯이 프리리그예요. 싱커가 먼저 착수하고 웜이 프리하게 떨어져요. 프리하게. 처음부터 다시 할게요. 엔지. 싱커는 이동, 그리고 뒤에 웜은 고정. 저 같은 경우는 주로 쓰는 게 이제 콩크로우라고 파요사에 그 벌크로 파는 거, 이거 싼 거 있어요. 그거. 기본적으로 프리리그는 착수가 되면 싱커가 먼저 딱 떨어져요. 싱커가 먼저 쭉 떨어지고 이 웜이 프리하게 착수가 돼요. 프리하게. 막 달달달 거리도 막 하니까 이렇게 캐스팅을 했으면은 가만히 있어요, 그냥. 가만히 있어요. 왜냐? 싱커가 먼저 착수가 됐으면은 웜이 착수되는 시간이 한참 걸리니까. 계속 있어요, 그냥. 이렇게 있다 보면은 딱 착수되면은 이제 베스가 딱 보고 있어요. 팔랑거리는 게 내려오네. 착수했다. 계속 지켜봐요. 바로 물진 않아요. 겨울에는 이상한 게 막 내려와요. 팔랑거리면서. 하늘에서 팔랑거리면서 뭐가 이상하게 내려와요. 그러면 계속 째려보고 있어요. 저 뭐지? 근데 착수가 됐어요. 그러면은 관심을 끄는 게 한 7초 정도 돼요. 베스의 관심을 유도할 수 있는 게 7초 정도 돼요. 베스는 7초 정도 쳐다봐요. 계속 쳐다봐요. 활성도 안 좋을 때는 7초 정도 쳐봐요. 근데 움직임이 없어요. 그러면은 베스가 뒤로 돌아가겠죠? 이럴 때 호핑을 살짝 호핑을 한번 탁 주면은, 호핑을 타면서 다시 싱커가 먼저 뛰어오르고, 그 다음에 웜이 또 웅 하면서 나는 가재 하면서 이렇게 하면은 베스가 저 새끼 뭐야, 가재가 막 날라댕겨 하면서 또 쳐다보고 있어요. 와, 야, 저거 먹을 수 있을까? 와, 가재인데? 저거 어려운데? 그러고 또 착수가 딱 돼요. 이러면은 또 약해 보여. 움직임이 없으니까. 이 베스가 또 고민하기 시작한 거야. 베스가 7초 정도, 딱 7초 정도 기다려요. 먹을까 말까. 저거 건드려 볼까 말까? 왜냐? 베스는 손발이 없어요. 이 주댕이로 물어봐야 돼. 그래야 주댕이로 물어봐야 이게 뭔지 알 수가 있어요. 딱 쳐다봐요. 그냥 계속 째려봐요. 그냥. 근데 또 반응이 없어. 한 7초 정도 지났는데 반응이 없어. 그러면 고개를 살짝 돌리려고 할 때 호핑을 또 쫙 줘요. 호핑 이전 딱 주면 야, 저거 먹을 거 맞나 봐. 저걸 뭐 먹을 거 맞나 봐. 야, 저거 먹을 수 있겠다 하면서 다가오면서 입으로 덥석 삼켜요. 딱 먹어요, 입으로. 삼켜요. 그 다음에 그 입으로 딱 삼킨 다음에 끝나는 게 아니에요. 막 입에 돌려요, 막. 이렇게 돌려야 잘 먹을까? 이렇게 돌려야 잘 먹을까? 이렇게 돌려야 잘 먹을까? 하면서 막 웜을 막 가지고 막 뜯어 먹어요, 막. 응? 뜯어 먹다 보면 우리가 흔히 느끼는 톡 이게 뭐냐? 겨울에 베스가 웜을 덥석 삼킨 다음에 입에서 막 돌리고 있는 거예요, 막. 이리 절렸다 돌이 절렸다 막. 이제 그런데 여기서 초보자와 고수의 차이가 납니다. 나는 기다려줘. 나는 고수기 때문에 입에서 톡톡 한다고 해서 후킹하지 않아요. 기다려줘요. 끌고 갈 때까지 기다려줘요. 왜냐? 아까 말했죠? 제가 쓰고 있는 콩크로예요.
씹을 때마다 콘향이 막 옥수수 향이 팡팡 뻗어나가요. 우와 맛있어 하면서 막 물고다가 나만 먹어야지 하면서 막 도망가요. 라인을 끌고 쭉 가요. 도망가는 거야. 나만 먹으려고. 그때 그냥 내리 툭 까는 거예요 그냥. 그게 프리리그입니다 형님들. 그렇지만 현실은 다릅니다. 입질 없어요. 입질 없어요. 입질 없어요. 입질 없어요. 액션법을 알려주세요. 액션법은 프리리그 액션법은 두 가지입니다. 호핑 그리고 드래깅. 이 두 가지밖에 없어요. 호핑 하든지 호핑 드래깅 하든지 드래깅. 아 그건 자기 내키를 대로 하는 겁니다. 자기가 내킬 대로. 계속 그냥 드래깅만 하는 사람들도 있고 계속 호핑만 주는 사람들도 있고. 왜냐? 아까 말했잖아요. 웜이 착수가 딱 돼요 처음에. 그럼 배스가 딱 쳐다보고 있단 말이에요. 근데 얘는 가재야 가재. 가재 웜이란 말이야. 팔랑팔랑 거리면서 땅바닥을 거꾸로 이렇게 기어가요. 응? 이제 가재로 빙의를 하는 거예요 형님들이. 형님들이 낚시할 때 정말 잘못된 게 배스로 빙의하면 안 돼. 배스로 빙의하면 안 돼. 나는 가재다라고 생각해야 돼요. 형님들 가재 본 적 있어요? 가재는 뒤로 뛰어가요. 퐁 하면서 퐁 뛰어가요. 가재 액션은 드래깅보다는 살짝 호핑. 슉 너무 큰 호핑을 준다. 그러면 배스한테 저거는 이 겨울에 내가 먹기 힘든데? 저 정도 되면 내가 겨울에 따라갖고 먹기 힘들까? 내가 열심히 뛰어가서 못 먹을 것 같아. 그렇게 하면 안 됩니다. 살짝 호핑. 훅 한 다음에 충분히 쉬어줘요. 그러면 내가 덩치 큰 배스인데 내가 저 정도는 잡아먹을 수 있지. 넙석 먹어버리는 거예요. 1편 프리리그 강의권. 프리리그 이 정도만 알면 잡을 수 있어요. 대신 4월달부터. 이제 노싱커 편 들어가겠습니다. 노싱커 편. 자, 싱커가 없어요. 그냥 자유낙하예요, 얘는. 말 그대로 노싱커는 그냥 담배 필 때 쓰는 거예요. 던져놓고 착수도 하루 종일 돼요. 거기 딱 해놓고 이게 스피드크로우 노싱커. 스피드크로우 노싱커. 봐봐요. 던져놓고 그냥 가만히 있는 거예요, 그냥. 가만히 있어요. 그러면은 얘가 착수되는 시점이 수심에 따라서 물론 다르겠지만 엄청 늦게 착수합니다. 다른 것도 아니고 스피드크로우는 팔랑거리는 게 많아요. 등치가 있어요. 팔랑거리다 보니까 점점 더 늦게 들어요. 스트레이트 원보다 더 늦게 떨어져요. 팔랑팔랑 하면서 바람 불면 다시 떠올랐다가 또 팔랑팔랑 나는 힘없는 가재옴 하면서 추주주주 갈렸으니 그건 잘못된 생각이에요. 호구음이 더 빨리 가라앉습니다. 자, 어느 정도 한 10초 20초 있었다 치면은 한 번만 살짝 호 그냥 가만히 또 있는 거예요. 그냥 이렇게 노가리 까는 거예요. 그냥 뭐 담배도 한 대 폈다가 막 핸드폰도 확인했다가 뭐 잘 지내냐 막 하면서 온 사람들하고 어떻게 좀 잡으셨어요? 날씨가 좋네요 막 이러고 막 놀고 있고. 그냥 자 1번 2번 어떤 게 더 천천히 가라앉을까요? 1번 2번 형님들의 생각에 어떤 게 더 천천히 가라앉을까요? 덩치가 작다고 천천히 가라앉는 게 아닙니다. 오히려 노싱커를 썼을 때는 2번이 더 천천히 가라앉아요. 왜냐? 면적당 부피가 크기 때문에 가라앉는 속도가 더 천천히 따릅니다. 진짜 물속에 담가보면은 이것보다 더 큰 게 더 천천히 가라앉습니다. 지금 형님들이 잘못 생각하고 있는 게 있어요. 스트레이트 웜이 이것보다 더 천천히 가라앉는다고 생각하지만 정작 써보면은 스트레이트 웜이 더 빨리 가라앉고 이게 오히려 더 천천히 가라앉습니다. 예. 물의 마찰이 더 커서 이런 게 더 천천히 가라앉습니다. 자, 그러면은 노싱커 할 때 어떤 게 더 좋겠어요? 활성도가 낮을 때는 최대한 천천히 가라앉는 거, 그리고 활성도가 높으면은 빨리 가라앉는 거. 그렇게 그 노싱커를 써주는 게 좋겠죠? 프리리그나 노싱커를 할 때는 채비를 던진 순간 웜에 대해서 빙의를 하세요. 하지만 필드를 돌아볼 때 캐스팅하기 전까지는 내가 뱄으면 어디에 있겠구나, 내가 뱄으면 어떻게 있겠구나, 그런 걸 생각해야 합니다. 그러면 지금 타이밍이 뭐냐? 담배 타임입니다. 왜냐? 나 캐스팅했어. 나 노싱커 캐스팅했어. 담배 한 대 펴야 돼. 기다려야 합니다. 좋다.